에빈나 수. 햄밥. Miss a single thing you do tonight. 사디카 뚝뚝콘 디천지 에빈 뺑꼬 딜락 프라테타이 막마카. 안녕하세요, 에빈입니다. 와니 에빈 짜빠의 꺼창 에빈 마이크 이빠의 꺼창 팬크랑니 빠이티아우 꺼창 루루루 에빈 땀 너희 나카 커토카 땀 에빈 너희 나카. 에빈 따라오세요. 이제 꽃중에 보이는 쫙 할때 됐는데요. 꽃이 예치송 날프라테타이 한국에서 두 번째로 형이라고 합니다. 한국의 강화도가 굉장히 좋겠는데요. 아직 자연 그대로의 모습을 담고 있어서 조용하고 가족들끼리 가족 단위로 여행하기 굉장히 좋다고 합니다. 주변 섬들에서는 해양 스포츠 즐기기 굉장히 좋다고 해요. 다이빙이라던가 그리고 스노클링 하기 굉장히 좋다고 하는데 에빈도 이번에 다이빙을 할 거예요. 에빈과 함께 2박 3일 동안의 꺼창 여행 즐거운 여행 되세요. 안녕! 이따 봐요.ใช่ ที่ไหนแล้วคิวด้วย 아,
Wanna
เป็นคุณครูทำจากเพื่ออะไรคะสดชื่น ขอบคุณค่ะ สนุกไหมเอวิน สนุกจริงๆ짠! 안녕하세요, 에빈입니다. 오늘은 에빈이 집으로 돌아가는 날이에요. 에빈 클라빤. 가는데 또 시간이 좀 엄청 걸릴 것 같아 저는 차 안에서 좀 자려고 하는데 2박 3일 동안 에빈과 함께 꺼창 어땠나요? 에빈은 제일 인상 깊었던 게 다이빙이었거든요. 근데 다이빙 할 때 물속 안에 예쁜
예쁜 물고기들을 되게 많이 본 것 같아요. 그래서 이번에는 다이빙 성공해서 에빈 정말 기쁩니다. 최고. 여러분들도 다음에 꺼창 오시면 스노클링 적극 추천, 다이빙 적극 추천 한번 하러 오시는 것도 정말 좋을 것 같아요. 아쉬움을 조금 남긴 채 다음에 기회가 된다면 꺼창에 또 한번 놀러 오고 싶습니다. 안녕. 따티카.